సో మై డియర్ ఫ్రెండ్స్, ఇప్పుడు మనం కీబోర్డ్ చూస్తున్నాం. ఇందులో వెస్ట్రన్ స్టైల్స్లో కీబోర్డ్ నోటేషన్స్ చూద్దాం. ఈ స్టెప్స్లో ఫస్ట్ ఆఫ్ ఆల్ ఇది చూస్తున్నాం కదా. సో ఇక్కడ ఇది సి, సి, డి, ఈ, ఎఫ్, జి, ఏ, బి. సో ఈ విధంగా ఉంటాయి అన్నమాట. సో మరొకసారి సి, డి, ఈ, ఎఫ్, జి, ఏ, బి. సో ఇంతవరకు ఉంటాయి. సి కదా, దీన్ని సి అంటారు. సి ఇది షీ షార్ప్, సి షార్ప్, ఇది సి, సి షార్ప్. అలానే డి అన్నాం కదా, డి షార్ప్ అంటాం. అలానే ఈ ఇది, సో ఈ షార్ప్ అనేది ఉండదు. ఓకే, సో నెక్స్ట్ ఎఫ్, ఇది ఎఫ్ ఉన్నది కాబట్టి ఎఫ్ షార్ప్ ఉంటుంది. సో జి, జి షార్ప్. అలానే ఏ, ఏ షార్ప్. అలాగనే నెక్స్ట్ వన్ ఇదేంటిది, బి. మళ్ళీ యాజ్ యూజువల్ షీ, షీ షార్ప్, డి, డి షార్ప్, ఈ, ఎఫ్, ఎఫ్ షార్ప్. తర్వాత జి, జి షార్ప్. తర్వాత ఏ, ఏ షార్ప్. తర్వాత బి. సో ఇదన్నమాట. సో ఇంగ్లీష్ నోటేషన్స్. అయితే మనం దీన్ని ఏమంటాం, షీ, షీ షార్ప్ అన్నాం కదా. సో దీన్నే మనం ఇదేమన్నాం, డి అన్నాం. సో డి ఫ్లాట్ అనొచ్చు. అంటే డి ఫ్లాట్ అంటే ఇది మేడ నుంచి మధ్య, ఇది పైన ఉన్న అంతస్తు, మధ్యలో ఉన్న అంతస్తు. అంటే ఇలా కింద ఉందంటాం, దీనిపైన ఉందంటాం, అట్లా అనమాట. సో ఇది షీ, షీ షార్ప్, డి, డి షార్ప్. సో దీన్నే ఇంకో పేరేంటి, డి, డి ఫ్లాట్ అనమాట. షీ, షీ షార్ప్. ఈ షీ షార్ప్కి మరొక పేరు డి ఫ్లాట్. అట్లానే ఈ కింద ఈ ఫ్లాట్ అనమాట. సో ఈ ఇక్కడ ఉంది, ఈ మీద ఉంది. సో అట్లానే దీన్ని ఏమంటారు, జీ ఫ్లాట్. దీన్ని ఏమంటారు, ఇది ఏ కదా, ఏ ఫ్లాట్ అంటారు. అలానే దీన్ని ఏ షార్ప్ అనొచ్చు, లేదా బి ఫ్లాట్ అనొచ్చు. సో ఇది షీ షార్ప్ అనొచ్చు, లేదా డి ఫ్లాట్ అనొచ్చు. అలానే దీన్ని డి షార్ప్ అనొచ్చు, ఇంకో పేరేంటి ఈ ఫ్లాట్ అంటాం. అట్లానే దీనేమి ఎఫ్ షార్ప్ అంటాం, లేదా ఇంకో పేరేంటి ఎఫ్ షార్ప్, ఇంకో పేరేంటి ఇది జీ కదా, జీ ఫ్లాట్. మరి ఏ కదా, సో దీన్ని జీ షార్ప్ అనొచ్చు, ఇంకో పేరేంటి ఏ ఫ్లాట్. మరి ఇది ఏ షార్ప్ కదా, సో ఇంకో పేరేంటి బి ఫ్లాట్. సో ఇట్లా మనం నేమ్స్ని చెప్పుకోవచ్చు అనమాట. థ్యాంక్ యూ వెరీ మచ్.